สวัสดีพ่อแม่พี่น้องเบิดสุผู้สุคน หรือว่าพี่น้องฝั่งลาว ฝั่งไทย ฝั่งต่างประเทศ มาพ้อกับลุงตื่น กับลุงตื่นพากิน ฝากพี่ฝากน้องเป็นกำลังใจนะเด้อ มื้อนี้ลุงตื่นอาหารจานเดียวพี่น้อง แกงหน่อไม้ แกงหน่อไม้ใส่หมูพี่น้อง จานเดียวลาดเลย มา มา คำแรกแหกมัน สุดยอดพี่น้อง แซ่บนำกัน กินเอา กินเอา ยังมีต่อพี่น้อง เกลี้ยงตับเลยพี่น้อง บ่เหลือเลยครับ ครับ สำหรับคลิปนี้ก็ส่ำนี้ครับ สวัสดีครับ